প্রিয় ভিউয়ার্স, আমরা আছি এখন জাউয়া গরুর বাজারো। আমরা যদিও এখন গরু বাজার থাকি গেছেগি, তারপরেও আমরা আইছি হিসাবে আপনারারে, হ্যাঁ, আইছি হিসাবে গরু দেখাই। সামনে যাও। ও, অনো যাবো। গরু কেমন, দামও কেমন গরুর? গরুর দাম বালা। দাম? দাম অন্য থনে অনেক কম দাম, হ্যাঁ? অন্য থনে অনেক দাম বেশি কম। মানে ইদর বাজার থাকি কম নি? বেশি কম। তো বেশি কম অইলে গরু লসো আছে নি মালিক না কিতা? মালিক কোনো লসো, অনেক সারা মালিক লসো, যে তারা ব্যবসায়ী যারা যারা আছে এরা লসো অনেক। গরু চলের নি তে? চলে, মোটামুটি পাতলা চলে। পাতলা চলে। ইটা আসলে পাইকারি গরু না, ইটা গৃহস্থ গরু? গৃহস্থ কিনে আইনা মানে ব্যবসা করে। গরু কেমন আজকে জাউয়াত কেমন উঠছিল গরু? উঠছিল গরু, উঠছিল। গরু ভালো। গরু কয়শো উপরে অইবো নি? কয়টা অইবো বিক্রি অইছে? বিক্রি অয় না, বিক্রি তো মনে করো 30, 35, 40 এগুলা বিক্রি। 30, 35টা, 40টা বিক্রি অয় নি? এটা কম বেশি বিক্রি অর? জি। ই গরু এখন যাইতো কই ইগুন? ইগুন যাইবো না লামাত। লামাবাদ থাকি আইছে নি? লামাত লইয়া যাইবো, এরা কিনছে, ব্যবসায়ী এরা কিনছে, ব্যবসায়ী। ও, তারা কিনছইন নি? কয়টা কিনছে তারা? কয়টা কিনছো রে ভাই? গরু কয়টা কিনছো? কয়টা কিনছইন? জি? আটটা কিনছইন নি? বাজারর অবস্থা কিতা? ইতা কুন জাগাত লইয়া যাইবা? ও, পার উসমানীনগর যাইবো না নি? ইতা বেচার লাগি নি না কিতা? বেচার লাগি। ও যেটা বান্ডা, ইটা কত পড়ছে? 31,000। যাই হোক, 31,000 টাকার ওটা। এবং গরু জাউয়া থাকি আসলে সিলেটর বিভিন্ন জাগাত যায়, এখান থাকি বিভিন্ন জাগাত যায়। একটু হস্তা মিলে কেউ গরু। এটা তো বিভিন্ন এলাকার গরুগুলা আয়। জি ভাই। বিভিন্ন এলাকার গরুগুলা আয়। বিভিন্ন এলাকার গরু আয়, ঠিক আছে। আরে, হয়। যত নিয়া। গরু গেছে কি গরু কম, গরু 500-700 গরু। হাজানি, আজকে গেছে কি নি গরু? সকালে লাগি যায় মনে বাজার। তারা গরু চাইরটা, পাঁচটা, পাঁচটা, ছয়টা, সাতটা, আটটা গরু কিনছইন। দেখো, ছোট ছোট গরু। দামও অইছে নি চাচা? এগুন আপনার নি? বেচাত আনছিলা নি? গরর নি না লওয়া? লওয়া নি? দাম কত অইতো ইতা? বাজারর অবস্থা কিতা এখন? কম নি দাম? জি? আগুন আছে, বেশি আছে নি? তে বেচলায় না কেনে? ও আগুন আছে বেটা, আবার বেচলায় না। দুইটা লওয়া 80। যাই হোক, ইটা বা পান খাইরায় নি? হয়। জাউয়ার বাজারর গরু দেখউক্কা, আপনারা কম বেশি থুড়া থুড়া দেখা যায়। গরু বেশি নাই, আর যেটা আছে ইটা যার কিনা গাড়ি উঠিয়া। জি, সব গরু গেছে গি। হাজানি। ও যারা যার কি বিভিন্ন বাজারো। এরা কিতা কিনিয়া নিরাইন না যাও? কিনিয়া নিরাইন না? কি কটা কিনছইন? তিনটা। দামর অবস্থা কিতা? বাজারর অবস্থা? সস্তা আছে নি? কুন জাগাত যাইতা লইয়া? গোয়াইনঘাট থাকি আইছইন নি? ইগু গাই নি, কত কিনছইন ইটা? 35, তে তো সস্তা আছে। ইটা? ফালার লাগি না ইটা বেচার লাগি? গোয়াইনঘাট দিয়া বেচবা নি? যাই হোক, 35 এবং 38 দেখা যায় বাজার সস্তা আছে, মোটামুটি গরু সস্তা আছে। হয়। কটা গরু হারাইতা দে? হাওড়া হারাইতা নি? হামাইবো নি তাই না? ফাতারে না নি ফাতারে? এগু কত অইছে চাচা? 20,000 নি? অটো গাই। তো মোটামুটি খারাপ না, একবারে অস্তাউ আছে গরু। হয়। যাই হোক, আমরা আপনারারে দেখাইলাম জাউয়া বাজার, আর গোয়াইনঘাটর চাচারেও দেখাইলাম। ইটা ভাড়া কত যাইতে হয় জোর ঠাকুর? 2500, 2600। গোয়াইনঘাট 2500, 2600 যায় কিনি? সে তো আর খারাপ নাই। হ্যাঁ? 27। হ্যাঁ, যায়। উপর 27 নি। তুলাই তুলি রায়নি। তুলিয়া তুলি রায়নি, তুলা দিয়া। ও, আচ্ছা। সুতাই লাও। ডালা লাগাইলে। যাই হোক, ঐতিহ্যবাহী জাউয়া বাজার, গরুর বাজার, গরু, প্রচুর গরু উঠে, আমরা যতটুকু জানলাম এবং বুঝলাম। এবং গরু বেচা কিনা অয় মোটামুটি খারাপ না, ভালা। গরু সস্তা আছে, আমরার অউ লগে আজকের ভিডিও। সস্তা গরু। ও, আওয়া দিয়াও চাই। আওয়া দিয়াও। দূর ভাই, হুনিয়া যাও। তুমি আমার পুরানা মানুষ। গরু আছে নি তুমার? কটা আনছিলায়? তিনটা বেচি দিছো নি? দামর অবস্থা কিতা? সস্তা নি? সস্তা নি? লাভ অইছে নি তে? লাভ অইছে নি? এগু কত বিকছো ওটা? কত লইছো রে চাচা? লইছো নি? হ্যাঁ? এরা লইছইন নি? কইতে পারতাম না। পাইকার নি? গরু অনো গিরা বেশি, আমরা ইটাতে এলাকা সস্তা। কোনানো সস্তা? গোয়েঙ্গা। তে আপনে ইনতাই গরু নিন কেনে? এখন আজকের বাজারো গেলে ও অনো গিরা, না তো আমরা ইনো গিরা আছে। হ্যাঁ, জানি। আজকের বাজার লাগি অনো গিরা। আজকের বাজার লাগি গিরা অই গেছে কেনে? কটা কিনছো তে এখন? তে গিরাপতে কিনলা এখানে? না, না, তে তো আপনার বাজার অবস্থা এখন ইনতাই কিনে। ও, অখন বাজারো উঠে নি 400-500? হ্যাঁ। 150টা বিকি যায় মনে হয়, না নি? গরু নি? এটা বহুত গরু আছিল, না নি? হ্যাঁ, জানি। যাই হোক, আমরা দুঃখিত, আইতে আইতে লেট অইছে, যার ফলে তারপরেও আইছি হিসাবে আপনারারে ছোট্ট একটা ভিডিও দিলাম। আশা করি ভালা লাগবো। হ্যাঁ? লামাত কিতা? অগুন কার গরু? অগুন কিনছইন নি? চাচা, গরুর দাম অইছে নি? দাম অইছে? বেচলা না কেনে? তো দাম কম অয় নি? কত দুইওটা? দুইওটা কত অইবা? দুইওটা 38 দাম অইছে নি? একটা 28 আর একটা 38। একটা অইলো গি 28, আর এগু অইলো গি 38। যাই হোক, 28 আর 38 দাম অইছে। ও, বাছুর আর ওটা লগে। ও, গাই বাছুর 38 দাম অইছে। বুঝছি, বুঝছি। খুব সুন্দর বাছুর তো এটা। বাজার মানে সস্তা না নি, দাম সস্তা। দেখি আমরা ইতা কি জাত গরু, ইতা উটর লাখান লাগে বা। ইতা কি জাত গরু বা? অস্ট্রেলিয়াতে যে গুজা গুজা লাগে উটর লাখান ওটারে। আসসালামু আলাইকুম। আপনে ভালা আছইন নি? বহুত দিন পরে দেখলাম, হ্যাঁ? কাজির বাজার নানা বাজারও দেখিয়া তো লাল দেখিয়া ওরা আইছে নি যাউগা। কিতা করবা, আইছি ওরা সাইতে যাউগা। গরু কিতা দাম? গরু বাজারর অবস্থা কিতা? বাজারর অবস্থা তেমন ভালা না, সুবিধা না। দাম কম নি? গরু তো বিকের মনে হয়, গরু তো বিকছে। বিকি কিনি কম। কোনো নু কইলো বিকছে বাক্কা গরু। না, এটা হচ্ছে গরু কম। এটা তো ভাদো মাস তো। 50% গরু বিকছে, 50% মানে বাজার, ঈদর বাজার থাকি আরো লামি গেছে বাজার। বাজার লামাই, বাজার দাম। লামাই। ইটা দাম অয় কত করি? ইটা গরু কুনুটা 50, কুনুটা 40, কুনুটা 38। ও কালাটা 50 দাম অয় নি? 50 দাম অয়। এগু তো 2 মনর উপরে অইবো। যে এগু গরু তো 60-র গরু। 50 দাম। 50, 52। পুরা। 90-85 দাম অয়। দুইওটা। ইটা সাইওয়াল বাচ্চা। বেচিছো নি তে আজকে গরু গরু? বেচিছি। আসলে পাঁচটা আনছি, একটা বিক্রি করতে পারিনি। আমরা বেচছি, পাঁচ ছয়টা বেচছি। আপনে পাঁচটা বেচছেন? পাঁচ ছয়টা। তে লাভ করছইন নি না সস্তায়? না, ইটা বিজেপি। তুরা, তুরা জান বাঁচাইয়া। জান বাঁচাইয়া, যেলা আছে, চাহিদা আছিল, অইছে। না, চাহিদা নাই। চাহিদা মতো নাই। পাইকারর গেছে বেচছো নি না লোকাল? পাইকারর গেছে বেচছি, লোকাল বেচছি। পাঁচ ছয়টা বেচছো। কটা আনছিলা গরু? গরু তো আছিল আটটা। তো পাঁচ ছয়টা বেচলা? ছয়টা বেচছি। বাকিগুন কিতা করছইন? কোন দুইটা? ও দুইটা নি? ইটা কত করি দাম অয়? এই দুইটার দাম অর 65। 65, ইটা কত অইলে বেচা লাগে? তারা 65,000 কয়। কত অইলে বেচা লাগে? তারার আমরা 70 করি দেই। ও, 70 অইলে তো লস অয় মনে হয়। আচ্ছা নি। কত দাম কররা রে বউ? কত দাম কররায়? দাম কররায় না নি? এ দাঁত কটা? যাচ্ছে না নি? বয়স কত অইব? 1 বছর। 35, 30, 32, 33 করি দাম অর, না নি? 33 করি দাম অর। ও, 32.5 করি। ওটা তো সমান নি? কিছু বড়। তে তো ওটা 35, ওটা 30। যাই হোক, প্রিয় ভিউয়ার্স সকল, আমরা আপনারারে দেখাইলাম জাউয়ার ছোট্ট একটা ভিডিও জাউয়া বাজার থাকি। আশা করি আপনারার ভালা লাগছে, ভালা লাগাটাউ সার্থকতা। আসলে মূলত আমরা ভাবছিলাম যে বাজার হয়তো 5টা 6টা পর্যন্ত অইব, কিন্তু বাজার একটু আগেউ শেষ অই গেছে, এর লাগি আমরা বিদায় নিরামগি। আপনারা দেশ বিদেশ যেন আছইন, আপনারার গেছে কিলা লাগছে আপনারা জানাইন জানু। আর বাজারর অবস্থা এবং পরিস্থিতি দিলাম, আশা করি আপনারা লগে থাকবা। সিলেটের magazine YouTube channel subscribe করবা। ধন্যবাদ আপনারা সকলরে।